Ha-ha-ha-ha-ha!어디 갔어? 네 친구 어디 갔어? 친구 때려 아 대부님 안녕하세요. 역시 전투가 점점 재밌어져. Why did you speak to the dwarf like that? 드워프에게 왜 그렇게 말했어? 신들이랑 그 형 얘기 듣는 게 좋아요? But it serves nothing to make an enemy of him. He should know the truth, even if it hurts. It was needless and unkind. The truth is more important than kindness. Your mother would disagree. She wasn't a god. Wow, nice. Why don't you let me carry her up from here? No. Why not? We're almost there. You know I can handle it. Can you? After the way you. 어째 자기가 신인 거 몰랐을 때보다 더 말 많아지고 더 성격 이상해진 것 같은데 얘. She was better than a god, and you shall not dishonor her. Fine. Carry her yourself. Watch your back. 아, 시끄러. 지린다. Mimir, if you knew all along that we are gods. 저 아들 음소거 안 되나 저거? 진짜 잔소리의 신 맞나 봐. 말대꾸의 신, 잔소리의 신. I suppose we can't rule it out. But Odin's ways are subtle and his purposes are. Enough about Odin and his whole stupid family. 거만해지고 버릇 없어지고. 뭐야 저 뭐 있다 아들아. I suppose that's Odin's doing too. Nice try. 우후우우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 우
are and we know we can beat them. 시끄러워, 이 자식아. Not all of them. Magni did his worst. He's dead. They're gonna be sorry they picked this fight. Huh? 위로 올라가야 되나? 여기 내가 올라간대잖아. 올라갔다가 왜 내려온 거야, 나? 잠깐만. 여기 내가 올라간대인데? 이쪽으로 못 가잖아, 지금. 뭐지? 그럼 어디로 가는 소리지? 여기가 타는 데가 있잖아. 왜 내려간 거야? 저거 내려가는 거 왜 있는 거야, 저거? 진짜. 사람 뺑뺑이 시키네, 진짜. 엄마가 평소에 잔소리 많이 하는 걸 보고 배워서 그렇다고? 입에 청테이프 붙이면 예, 제가 끌려가겠죠. 어, 저놈! 패드립 하던 놈! For what you did to Magni. My old father called me a coward. Looks like he did more than that. Move it! Or I'll pick up where he left off! I'll kill you! Oh! 엄마가 평소에 크레토스 바가지 엄청 긁었어요? 와... 크레토스만 불쌍하네. He's beaten. Not worth killing. He should pay for what he said about mother. I said no. But we're gods. We can do whatever we. 헐, 아빠가 하지 말랬는데. That's what I said to your mother right before I gave it to her. 헐. What are you doing? This is a much better knife than mother's. You killed against my wishes. You lost control. Haven't you been teaching me to kill? I've been teaching you to survive. We are gods, boy. And that makes us a target. From now until the end of days, you are marked. 허허, 죽이는 법을 가르쳐 주셨잖아요. 네. 생존하는 법을 가르쳐 준 거다. 아무도 그놈한테 신경 쓰지 않잖아요. 신을 죽이면 그 대가를 치르게 된다. 그걸 어떻게 아세요? 어떻게 아시는데요? 목소리 낮춰라. Whatever. 야하이. 갈등은 점점 고조되고 아빠는 승질나는데 또 정수기 배달해야 되고. 근데 이거 어디다 배달하라고 이거. 아닌가? 배달하는 거? 잠깐만. 이거 전에 왔던 데인데 여기. 신도 고치기 힘든 중2병. 그러니까. Why are we going this way? Did we miss something back here? 자식이, 자식이 아빠가 좀 한번 여기저기 훑어볼 수도 있죠, 자식아.
저 휴돈 또 뭐야 이 자식은. 정숙이 물통 쓰는 게 아니었어요. 저거 전에 썼던 거거든요. 저거. 저시기 이게 뭐지? 아하. 그러니까 크레토스는 자기가 신이었지만 신들한테 이용만 당했었잖아요. 그래서 열받아가지고 이제 다 봉인하고 평범하게 살길 바랬었는데, 그래서 아들한테도 다 숨기고 있었는데. 여기 또 왔네. 오, 뭐 이렇게 많아. 아. 어? 샀는데 아까? 어? 아까는 왜 안 됐어? 왜 안 되지? 차례대로 해야 되나? 이상하네. 트위치 버퍼 있어요? 유튜브나 카카오로 보세요 그냥. 버퍼 있으면. 트위치는 사람이 없을수록 버퍼가 많아져요. 대부님은 없어요? 없으면 제 문제는 아니네요. 어떻게 해야 저 녀석을, 어? 아들 녀석을 정신 차리게 만들까? 신기방기한 시스템이네요. 그냥 카더라인데 저도 정확히 모르겠는데 사람이 없는 방일수록. 어이구, 깜짝이야. 그렇다고 하더라고.
Valkyrie. Imprisoned. She actually did it. A Valkyrie? But I thought they were just spirits. Take caution, lads. A Valkyrie in the flesh. I can't think of a more formidable opponent. She does not attack. Does she even know we're here? Whoa! I see she's over here now. Hopeless. Behind you, brother! 이게 뭐야, 얘 뭐야? 스위치 갔다요. 전 스위치인가? 오, 수루님 감사합니다. 얘 그거 아닌가 보다. 그러네. 그냥 스토리 아닌가 보다, 얘. 지금 보니까. 내가 올 곳이 아닌데? 내가 올 곳이 아니야, 여기. 내가 올 곳이 아니었어. 스토리가 아니었나봐. 여기는 그냥 가는 대로 따라갔는데. 어이, 가지마 가지마. 오, 오지 말아야 할 곳을 왔어. 다이아. 그만하세요. 지금부터 이제 싸우면 싸우는 사람 똑같이 차단합니다. 게임에만 집중하십시오. 그냥 아예 상대하지 마. 이걸 따라다녀야 돼. 예, 막 숨겨진 것도 있고, 뭐 도전 과제 비슷하게, 그 뭐라 그래야 되나? 챌린지 같은 약간. 다이씨는 항상 경계하면서 항상 주변에서 대기해야지. 내비게이션이 좀 헷갈려. 아, 화질을 480으로 낮춰서 보신다고요, 대부님? 뭐야, 그럼. You do not heed my lessons. I've done everything you asked, and all I wanted was the truth. Where did you get your firebolt? Why did you hide them? You said there are consequences to killing a god. You used the blades to kill one. Who else did you kill? Before Magna. How many? Do you hear me? I heard you. 시끄럽거든. These are not subjects for discussion. Do not push me, boy. Fine. Amir, guess what? 저걸 어떡하지, 저 녀석을? 어? I have nothing else to. 저 녀석을 어떻게 하지, 저거를? Congratulations. 요 녀석. 아, 요 녀석 요거.
이 시기 저 시기 아아 뭐야 아 이게 와 신박한데 이거 얘가 가슴에 있어 저 날라다니는 애가 가슴에 붙어 있었어 이것들 다 살아나면 안 되잖아 혹시라도 어 뭐야 이거 정수기 업그레이드 정수기 업그레이드 잠깐만 이거 왜 이렇게 된 거지 얘? 네 창희님 주무세요 일단 여기 넣나봐 일단 넣나봐 이거 용도가 뭘까? 이 정수기 Be warned. The tunnels I'm seeing in the walls up here show signs of recent dragon activity. We already killed that dragon. Oh, did you then? Well, how'd that go? 이건 뭐야? 비켜봐 아들. 어. 아까 그 정수기 용도가 뭐였을까? 어허 이 자식이 아아 오 전혀 안 먹혀 전혀 안 먹혀 이거 던져야 되나 보다 또 아 아 어, 나 죽어, 나 죽어, 나 죽어, 나 죽어. 에너지 없어, 에너지 없어. 잠깐만, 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 잠깐만.
기다려 다이. 여기선 떼지는 못하네. 레빈님은 왜 찾으시는 겁니까? 아, 요거 여기다 던져서? 터뜨리고. 걔 건드리지 마. 아이, 건드리. 하는 거지? 이게 아닌가 봐. 뭐지? 얘를 죽여야. 잘한다 우리 아들, 잘한다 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 우리 아들 잘한다. 그니까 피가 조금 달긴 했는데. 티티티야 아들아. 저 피가 어떻게 다른 걸까? 그리고 여긴 뭘까? 쟤를 유인해야 되나? 오진 않아, 일로. 이상한데? 나 죽겠다. 도끼 던지는 거 아니야, 아니야, 아니야. 이거 뭐야? 아, 아 죽었다. 야, 아들아 살려줘. 그죠? 아까 빨간 거인가? 아, 나 죽겠는데? 뭐야 So that's it then.
존의 죄를 잡았다고 내가? 어떻게 잡았지? 아 얘만 자꾸 어 벌써 4시 반이야? 가슴 열면 도끼 던졌다고요? 근데 왜 아까 안 먹혔지 도끼가? 어? 그러네 먹히네. 어 여기도 길이 있어 그리고. 오케이. 아 아니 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 아니. 제가 게임을 띄엄띄엄 하니까 기억이 안 나요, 잘. 덩어리들 던져보래. 아니 지금 잘하고 있는데 왜? 이거 내 나인데 나 이 자식아 이거. 가슴이 먹히는구나. 왜 나 아까 가슴이 안 먹힌다 생각했지? 베베님, 저분 좀 차단 좀 해주세요. 적당히 해야지. 잠깐. 나는 베비님이 차단할 줄 알았어. 너무 애매하게 행동해서 고민했어요. 네, 인정. 얘는 근데 용도가 뭐야? 적당히 여러 번 경고했고 참았으니까, 철만큼 참았으니까 최선을 다했다고 봐.
아까 그 친구는 어그로라기보다 어그로는 어그로인데 그냥 어린애 같아. 어린 친구 같아. 이거 읽어. 구독 감사합니다. 야, 바뀌다. 어디 갔어? 이거 뭐야? 뭔디? 에이, 진짜. 뭐 이렇게 팅팅거려? 오, 뭐 이렇게 많아? 얼들아, 잠깐만. 아들아, 살려줘. 아들아, 네가 해. 네가 다 처리해. 잘했어. 이럴 땐 듬직하단 말이지. 또? 아들이 효자네요. 이럴 땐 효자지. 이쪽은 뭐가 있을까? 어, 잠깐만, 나 뭐 한 거야, 지금? 아들아, 아들아, 나 항아리 잘못 깼다가 죽을 뻔했다. 야, 유대양 만나 골 뻔했다. 어, 나 뒤근뒤근, 뒤근뒤근, 싱쿵싱쿵. 우와. 아, 저기다. 나이스. 어, 뭐야? 에너지 아니었어? 에너지, 에너지, 에너지. 나이스. 아, 다음 주. Come on, you two. The silence is getting unnerving. 다음 주 화요일은 게임의 날로 정하고 좀 진득하니 좀 해야겠다 이거 좀. 방송 끝날 때만 하니까 진전이 없네 별로. 바위 올라가다가 손가락 살짝 긁혀도 방금은 아들이 나한테 아들이 대들었어도 죽을 뻔. 승질 나서 죽을 뻔. 아, 뭐하냐. 아,
뭐하냐? 아까 전에 피통으로는 진짜 아들이 대들기만 했어도 죽었어. 화병으로. 어, 열아볼라서. 맞는데요? 응, 뭐야? 어우, 진짜 내가 문맹만 아니었으면. 까막눈만 아니었으면 내가. 어. 빠빠리 해라. 뭐야? 왜 안 해? 아, 내가 뭐 해야 돼? 아, 정말. 아아. 어? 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 아니, 왜 정확히 맞춰야 돼? 됐다. 와우. 와우. They made it. 비유티풀. 아름답지 않나? I remember once. Father, look out. 엉알. 어, 쟤 나타났어. 드래곤볼. 오! 뭐야 저 드래곤볼. 우리 엉알 지금 찌부된 거 아니야? 우리 엉알 찌부된 거 아니냐고. 엉알 깔렸어. 엉알 깔렸어. 엉알 깔렸어. 엉알. 스튜피드 썸 비치. 가만히 있다 근데. Get out of here, boy. Yes, by all means, Junior, run away. Let Daddy do all the heavy lifting for you. Let go! Calm down, boy. You are not ready for this. I am ready. Boy. Zuma! 아, 뭐야? 아, and here 진짜. I thought my family was fucked up. Your father is. 와, 하다하다 아빠를 쏘냐. Now would you be so kind as to hold this for me? Thank you. Atreus! 우와. 이야. 지린다 이 장면.
친절하게. 이 자식아! 떨어져라 이씨! 어허? 어, 용 어떡해? 용 찡! 어, 용 아프겠다. 자리가 열리면 넌 아스가르드의 힘을 그대로 받아내게 될 거야. 이제 끝났어. 그런 거. 아이를 남기지 않는다면 그냥 죽이겠어. 진심인 거 알지? 무슨 짓을 한 거야? 야, 얘 찢어진다. 와. Boy. I'm here. Stay still. You will listen to me and not. 한마디도 하지 말고 들어. I am your father. 난 네 아버지다. 그리고 넌 내 자신이 아니야. 난 너무 쉽게 흥분하고 성급하고 반항적이고 통제 불능이다. 이대로 그냥 둘 순 없어. 네 어머니에게 경의를 갖고 잘못된 것을 바로잡아라. 아직 늦지 않았다. 이 얘기는 나중에 다시 하게 될 거야. 우린 너 때문에 여기 오게 된 거다. 절대 잊지 마라. 일단 업혀. 혼난 건 혼난 거고. Wow, it's cold. This is hell? Not just hell. Worst place. 그냥 헬도 아니야. 넌 우리를 헬에서도 최악의 장소로 데려왔어. Get us there. 배가 보인다. It only takes us halfway to Tyr's temple, but at least it gets us far from here. For a thousand mortal lifetimes, the bridgekeeper kept the living out of this place. But now that you've ripped his heart out, here we are. Funny how it all comes around. 뭐야 얘? 잠깐만. 나 이거 나무 부시려고 왔는데 왜 네가 와갖고 맞냐? Boy. That wasn't me.
칼이 찔렸는데 그렇게 움직이고 아들 업어주고 몬스터 잡네. 신이니까 신이잖아. 웬간한 걸로는 뭐 안 죽죠. 아 뭐한 거야? 기다려, 이거 먹고 갈 거야. 어, 이거 먹고 갈 건데 문 잠겼냐? 아, 어? Turn away, boy. 돌아서 있으라 야. That's what I said to your mother right before I gave it to her. Wasn't me. 저건 제가 아니에요. 제가 저럴 리가 없어. 저기 얼마였더라. 적어도 여기에서는. We must keep moving. Yeah. 지옥이라서 막 저런 거 보여주나 봐. 머리. 난 뭔 소린가 했네. 머리. 머리. 저건 뭐였지? 내가 왔던 데 아니야? I'm not gonna let it bother. Like you said, Mimir, it was just an illusion. That wasn't me. No. 아니구나. But it is who you have become of late. Look, I know I got us into this, but I'll get us out. 여기를 어떻게 지나갈까요? But maybe that's not who I am. It had better be. 여기 하나, 여기 하나, 저기 하나, 두 개를 해야 된다는 소린데? 이거 하나는 한다 치고, 나머지 하나 어디 있어? 뭐지? 일단 이거 하나 했고 나머지 하나 다시 올라가서 뭐 해야 되나? 저 밑에 뭐 있다. 조각상 거? 조각상 거요? 잠깐만. 전 아닌 것 같은데 조각상은. 해볼게요. 얘도 되는 거야? 얘 아닌데? 아니야 얘는. 얘는 그냥 효과야 효과. Can't feel my fingers. Maybe both wind traps need to be filled. 아니면 어 잠깐만. 이거 뭐지 이거? 이 뭐가 있나? 오, 잠깐만. 잠깐만요. 잠깐만요. 요거를 못 움직이게 막아놓고 얘를 하면 어떻게 되는 거야? 여기 먼저인가? 그 다음에 이게 아닌데?
하나가 더 있긴 있어야 되나 본데? 왼쪽에 꽂고 중간 얼리고 오른쪽? 아 그런 거야? 잠깐만. 잠깐만요, 다시. 일단 올려놓고 잠깐만. 쟤를 잠깐만 잠깐만 해볼게요. Those gears up there. 이걸 하고 올리라고요? 이거 이거. 이렇게 하라고? 그런 다음에. 아 얘를 올리는 건가? 이렇게 하고 오른쪽? 뭐가 안 되잖아. 아 되는데요? 아 이제 문 열린다고요? 어 뭐야? 아 그래? 뭐지? 나는 무조건 다 아하 무조건 양쪽이 다 아 저기 돼야 되는 줄 알았잖아. 아이 이 자식이 죽으려고. 양쪽을 무조건 다 채워야 되는 줄 알았어요. 아, 애초에 이해를 잘못하고 있었던 거지 나는. 5시야? 이제 슬슬 마무리 해야겠네요. 뭔가 마무리할 딱 때가 포인트가 올 때가 됐는데. 뭐니? Yes. Take it away. I can't. Please, please, please take it away. It doesn't work like that. Son, trust me. In time, you will thank me. 궁금한 크레토스. 근데 애초에 신이면 그냥 다 때려잡으면 안 돼? 꼭 이렇게 숨어 다니고 이래야 돼? 저번에 시간 얘기했다가 다른 석구님한테 혼나서 조용히 있었는데 그게 샤미드님일걸요? 그때 샤미드님이 왜 시간 얘기하냐고 막 그랬는데 지금은 자기가 얘기해.
아 그냥 한 군데서 봐. 뭘 돌아다니면서 봐. 그리스 로마 신들이 가장 인간적이라서 거기서 갖고. 그러니까 1탄 2탄 그쪽이 1, 2, 3탄 쪽이 그리스 신화. 그리스 신화 쪽이에요. 그러니까 아빠가 제우스인 것도 그렇고 아테나한테 이용당한 것도 그렇고 뭐 전쟁의 신이라든지 바다의 신이라든지 이런 애들 다 나오거든요. 지옥의 신이라든지. 그러다가 그리스 동에 살다가 북유럽 동으로 얘가 이사 와 가지고 There's the boat. We will speak more of this soon. 이제 저장하고 마무리할 포인트 안 됐냐? 5시다. 이거 먹으러 귀여운 거야? 어, 왠지 여기서 마무리하면 될 것 같은 느낌적인 느낌? 그죠? 여기 딱 좋은 것 같은 느낌적인 느낌. 이제 여기서 내려가서 가면 된다.